켜볼게요. 냉장도 켜보고 이 상태에서 자 돌려볼게요. 약하게 돌리면 꺼져야 돼요. 꺼졌어. 오케이. 꺼졌죠? 아까 이게 이렇게 안 됐잖아요. 그 저쪽 곳은 같이 요거는 냉장인데 조금 됐네. 세게 하니까 아니 너무 세게 하지 마. 요거는 아까 그대로 해놓을게요. 예. 도는 것만 확인하려고. 채소가 다 얼어버렸어. 요거는 이제 꺼졌는데 이제 돌려야 되잖아요. 내가 그거 조정할게. 내가. 아 그래요? 요 정도 너무 해놓고. 세게 하면 냉장 밑에가 아침에 너무 얼어버려가지고. 야채는 조금 더 약하게 해놓을까요? 제가 그거 할게요. 아 그러실래요? 지금은 이제 조절됩니다. 그죠? 요걸 이제 돌리면은 꺼지면. 예, 파란 불이 꺼졌죠? 그죠? 저기 그럼 됐어. 예, 됐어.